এই সময় কম, শুরু করো। দেখতে চাইলে তো পুরা দুনিয়ায় দেখা যায়, কিন্তু আমার এই দুই চোখ শুধু খালাতো ভাইরেই দেখতে চাই। कोई बात नहीं। ভালোবাসমু তো বাসমু একজন রে বাসমু, তাও আবার আজীবন। খালাতো ভাইয়ের ভালোবাসা এই বুকে টিকে থাকুক সারা জীবন। A few moments later. দেখতে চাইলে তো পুরা দুনিয়ায় দেখা যায়, কিন্তু আমার এই দুই চোখ শুধু মামাতো ভাইরেই দেখতে চাই। प्रेमिका ने प्यार से जो भी छू लिया तेरे वास्ते है सोने जैसा। प्रेमिक एकदम इन्होंने वक्त बदल दिया, जज्बात बदल दिए, जिंदगी बदल दी। ओ भाई मारो मुझे, मारो मारो मुझे, मारो मारो। नहीं ये मजाक हो रहा है, एक सेकंड यार, मजाक हो रहा है। नहीं और अभी तो रुको, क्लाइमैक्स अभी बाकी। অনেক ছেলে তো আমাকে প্রপোজ করে, কিন্তু যখন আমি অ্যাকসেপ্ট করতে যাই তখন আমার ফুফাতো ভাইয়ের কথা মনে পড়ে। दिमाग खराब हो जाएगा। मैं माँ अम्मा बहन पे आ जाऊंगा, मैं इनकी अम्मा बहन पे आ जाऊंगा। এক সময় যার জন্য কাঁদছি, এখন তারে দেখলে বমি আসে।